เหตุผลมาก เรื่องมาก มีมาก เกิดมาก นั่นแหละ หลายๆ คนบ่เข้าใจเด้นะ คนที่มีเหตุผลหลายๆ คือคนที่เวียนว่ายตายเกิด บ่รู้โต พอแต่ฮู้หยัง เห็นหยังปั๊บ หึ มันหยังวะ แล้วก็สิ เมื่อเห็นเหตุมันแล้ว บัดนี้ก็สิหาผลมาสรุป ว่าผิด ว่าถูก ว่าดี ว่าร้าย ว่าประโยชน์ โทษ ในผิด ในถูก ในจริง ในบ่จริงนี่ เลยเอิ้นว่าเหตุผลมาก แต่รู้เอาซื่อๆ หากแต่เหตุมันเกิด ว่านักปฏิบัตินะ เอาโดยสภาวะภายในก็เหมือนกัน นั่งเห็นแสงอันนั้น แสงอันนี้ ลอยผ่านหน้าวืด แต่ว่าบ่นำเข้ามาคิด นั่นแหละเลยเอิ้นว่ารู้ซื่อๆ แต่ว่าถ้านำเข้ามาคิด หึ แม่นหยังวะ แสงอันนี้เกิดจากอิหยังน้อ แสงเพชรบ่ ผีพุ่งไต้บ่ นี่เอิ้นว่าเหตุผล มันบ่รู้แต่เหตุ แล้วมันบ่หยุดแต่เหตุ เหตุในขณะที่เห็นซื่อๆ นั่น แสงอันนี้แสงธรรมบ่ ดวงธรรมบ่ สีเขียว สีเหลือง สีแดง แล้วก็หาแนวที่เคยได้ยินได้ฟังมาประกอบ อันนี้บ่ เพิ่นว่านั่น อันนั้น อันนี้ เรียกว่าเหตุผล ถ้ารู้แต่เหตุ เห็นแต่เหตุ แต่ว่าบ่ไปสรุปผล เลยเอิ้นว่าหยุดเหตุ ไร้ผล มันก็บ่เกิดทันตัว มันบ่เข้าไปยึดล่ะ บ่เข้าไปสรุปความเห็น เหตุผลคือการสรุปความเห็นของตน ว่าอันนั้นคืออันนั้น แสงอันนั้นเป็นแสงโป่ง แสงฉัพพรรณรังสี แสงธรรม ดวงธรรม แสงพญานาค แสงนั่น แสงแล้วแต่สารพัด นั่นมันไปสรุป มันบ่ฮู้ มันบ่เห็นซื่อๆ นั่นแหละ ฮู้เหตุ เห็นเหตุ หยุดเหตุ โดยบ่ต้องไปสรุปผล บ่ต้องไปสงสัย ใคร่รู้ว่าคืออะไร เป็นยังไง ก็มันก็แค่นั้นแหละ อิหยังก็เลย บาดนี้ก็เห็นพวกสภาวะภายในแน่ ภาวนาไปแล้วเห็นเกิดเป็นรูปบ้าน บ้านเมืองขึ้นมา เป็นบ้านเป็นเมือง เห็นเรื่องราวต่างๆ ในเหตุการณ์ต่างๆ คือกันแหละกับเบิ่งหนัง เบิ่งเขาแสดงอันนั้นอันนี้ แต่เฮาเบิ่งไปซื่อๆ เห็นไปซื่อๆ รู้ไปซื่อๆ นี่ โดยเฮาบ่ไปสรุปมัน บ่สงสัยว่าคือหยัง คือไผ บ่ไปสรุป บ่ไปสรุปความเห็น บ่ไปยืนยันตัดสินว่าเป็นหยังเป็นไผ บ้านนั่นเมืองนั่น โอ้ นี่ อันปราสาทหินพิมายนี่เป็นเมืองเก่า สมัยนั้นชื่อว่าจั่งซั้น สมัยนี้ชื่อว่าจั่งซี้ นั่นเอิ้นว่าผลที่เจ้าของเองไปสรุปเอาเอง มันสิเป็นหยังก็ซ่างมันเป็นหยัง จั่งว่าเว้าสรุปย่อๆ ว่า เสียงที่เฮาได้ยินก็เหมือนกัน เสียงฮ้องไห้หวีดหวิวมา ก็ฟังไปซื่อๆ อย่าไปสรุปว่าคือเสียงผี ว่าคือเสียงต่างๆ มันทั้งรู้อยู่ในตัวแล้วก็แล้วไปดอก เสียงสวดมนต์ บทนั้นบทนี้ก็ตาม ก้องมาจากทางฟ้า ดังมาจากภูเขา ใต้ดินก็ได้ แล้วแต่มันสิเป็นไป แต่ว่าเฮาก็ยินซื่อๆ โดยบ่ต้องไปสรุปว่า โอ้ ภูมิเทวดา รุกขเทวดา เขาสวดมนต์ตั๊วนะ โอ้ เทวดาชั้นนั้นชั้นนั้นสวดมนต์ตั๊ว บ่ต้องไปสรุป คำว่าสรุปนั่นคือมันไปยึด มันเข้าไปยึดแล้วเด้ นั่นว่าเทวดาชั้นยามาสวดมนต์ เนี่ยนะ ตอนที่ไปสรุปลง เจ้าของก็ติดอยู่หม่องหั่นแหละ ฮู้จักบ่ล่ะ ติดอยู่หม่องสรุปแหม ติดอยู่หม่องผลที่ตัวเองยืนยันตัดสินเอาเองแหม นั่นแหละ โอ้ รุกขเทวดาอยู่ภูเขานั่นบ่ มันไปติดภูเขาลูกนั่นแล้ว ถ้ำนั่นแล้ว บางทีก็บ่ฮู้จักจริง แต่ว่าบ่เคยเห็นจริงดอก ได้ยินได้ฟังเขาว่า มีเสียงฆ้องเสียงกลอง หุยๆ มาจากอันภูเขาลูกนั่นเด้ ถ้ำนั่นเด้ เขาว่าเมืองบังบด วันศีลวันพระเขาสิตีฆ้องตีกลองมามุ้งๆ มาเด้ บัดนี้เฮาไปภาวนา พอแต่จิตสงบลงไปแล้ว ได้ยินเสียงหึ่งหึ่งหึ่งมาบัด โอ้ นี่บ่ เขาว่า ไปติดแล้วเด้นั่นน่ะ มันไวบ่ คันพวกเจ้าว่านั่น บ่แม่นเจ้าของมีญาณมีแยนอีหยังเด้ จักว่าล่ะ มันไวบ่ ความสรุปของคน นี่คือความเคยชินของจิตที่มันยึดมั่นถือมั่นตั๊ว นี่จึงว่าเหตุมาก แต่ถ้าฮู้เหตุแล้ว หรือเห็น ถ้าเห็นซื่อๆ บ่มีเหตุ แต่ว่าสรุปสงสัย นี่เอิ้นว่าผล เอิ้นเหตุผล คนที่มีเหตุผลมากก็เกิดมากนั่นแหละ แล้วเฮาพยายามจึงจุดเหตุ สิ่งทั้งหลายทั้งปวง ล้วนแล้วแต่มีเหตุให้เกิด แต่ว่าถ้าเฮาหยุดเหตุ คือเฮาบ่คิด บ่คิดสรุปเอาผลมันแหม บ่ลงความเห็น เพราะฉะนั้นเพิ่นสิว่าหยุดคิดนะ หยุดคิดปรุงแต่ง นี่ หยุดคิดปรุงแต่ง ปรุงแต่งคือมันสิไปสรุปเด้ ว่าผิดว่าถูก ว่าดีว่าเลวเด้ ว่านั่นว่านี่ ว่าผีว่านาค ว่าผีว่าคน ว่านั่นว่านี่นั่นแหละ แล้วหยุดเหตุ ไร้ผล รู้ซื่อๆ เห็นซื่อๆ นี่ รู้เมืองต่างๆ เห็นต่างๆ บ่ต้องไปว่า เขาคือหยังเป็นหยัง เขาบ่อยากได้ส่วนบุญบ่ คือจั่งว่าเฮาเห็นเทวดาหยังก็แล้วแต่ หรือรูปร่างคนใส่เสื้อผ้าขาดๆ ร่างกายเศร้าหมอง บางทีก็เป็นบ่ได้ใส่เสื้อผ้า จ่อยเหี่ยวลงไป เหลือแต่หนังติดกระดูกหุ้มกระดูก ย่างสั่นงกๆ เงกๆ สั่นสะเทิง จั่งซี้ ถ้าเฮาฮู้เฮาเห็นซื่อๆ โดยเฮาบ่ต้องไปสรุปว่าคือเปรต คือญาติ มาขอส่วนบุญ อุทิศบุญ อิหยังก็แล้วแต่ เอิ้นว่าหยุดเหตุ แต่ว่าเห็น บัดเอิ้นเห็นซื่อๆ ได้ยินซื่อๆ รู้ซื่อๆ รู้โดยบ่คิดนึกปรุงแต่งว่า ลงความเห็นว่านั่นคือเปรต นั่นคือญาติเฮา นั่นคือผู้นั้น นั่นคือผู้นี้ ส่วนมากพวกเฮาอยากสรุปนั่นนะ นั่นแหละ จั่งว่า เอามาคุยกันได้อยู่ แต่ว่าบ่สรุป บางทีผู้เพิ่นเป็นครูเป็นอาจารย์ เพิ่นก็ว่า ปลอบประโลมเพื่อบ่ให้ย้านซื่อๆ ดอก โอ้ ญาติตั๊วมาขอบุญตั๊ว อุทิศบุญให้เด้อ เพิ่นปลอบประโลมเพื่อให้เกิดความมั่นใจว่าตัวเองปฏิบัติธรรมหรือทำบุญมานี่ ถูกทางแล้วซื่อๆ เด้ ถ้าโตเข้าไป โตตัดสินจริงๆ แล้วคือ เห็นซื่อๆ ได้ยินซื่อๆ ได้กลิ่นซื่อๆ เด้ อันแค่ว่าเพิ่นให้กำลังใจหนึ่ง ปลอบประโลมใจ เพื่อให้บ่ให้เกิดความหวาดกลัวซื่อๆ แต่คำว่าถ้าหยุดเหตุ เอาแค่เห็นได้บัดนี้ เอาแค่เห็น เอาแค่ได้ยิน เอาแค่ได้กลิ่น กลิ่นบางทีก็หอมดอกไม้ที่บ่เคยมีในโลก หอมบอกกลิ่นบ่ถูก เพราะว่ามันบ่มีตัวเทียบ ก็บ่ต้องไปว่านั่นนี่ บางทีฟุ้งหลาย เขาเจ้าก็ตอบให้ พอให้หาย หายสงสัย หายถาม บัดนี้เลยเกิดกลายเป็นความยึดก็มีได้บางคน โอ้ ดอกมณฑารพตั๊ว โอ้ ดอกอันมณฑาทิพย์ตั๊ว ดอกนั่นดอกนี้ตั๊ว ก็ว่าไปได้บัดนี้ มันก็เลยเกิดกลายเป็นยึดว่า ดอกไม้สวรรค์ก็ว่าไป ดอกจินตปาตีตั๊วอันนี้ ว่าไปได้บัดนี้ นั่นแหละ บัดนี้เฮาเลยไปยึดว่ากินดอกจินตปาตี กินดอกมณฑามั่ง กินดอกนั่น กินดอกนี้มั่ง เรียกว่าไปสรุปเบิ่งแล้ว พุ้นมันไปติดอยู่หั่นล่ะ ไปติดอยู่หม่องสรุป ทีนี้เลยว่าเน้นย้ำ เฮาเห็นซื่อๆ ได้บ่ ได้ยินซื่อๆ ได้ยินเฉยๆ เสียงก้อง เสียงกลอง เสียงตีกลองร้องเพลง เสียงสวดมนต์ เสียงสนทนาธรรม มื้อนี้เสียงสนทนาธรรมก็มีเด้อ นั่นแหละ แต่ว่าเฮาก็ฟังก็รู้ไปนำเขา บางทีได้ธรรมไปนำเขาแล้วก็แล้วไป อันใดที่มันเฮ็ดให้ตัวเองวางได้ วางเลยนะ เสียงคุยกันเรื่องนั้นเรื่องนี้ เสียงสนทนาธรรมจั่งซี้ก็แล้วไป เวลามีผู้อื่นฮู้ ผู้อื่นเห็นเข้ามา แต่ว่าวางบ่เป็น ก็แค่ว่าเว้าเพื่อปลอบใจ เว้าเพื่อให้เกิดกำลังใจหนึ่ง ปลอบใจหนึ่ง เว้าเพื่อให้วาง เว้าเพื่อให้แนวทาง แล้วแต่ของเหตุผลของคนนั้นๆ นะ จั่งว่าพวกเฮามันเป็นคนมีเหตุผลหลาย มันเลยเที่ยวเกิดหลาย คิดมากประสาท พวกคิดหลาย ทั้งสรุปความคิดเป็นแบบนั้นแบบนี้ บ่สรุปได้บ่นะ บ่สรุป บ่หาผล เห็นซื่อๆ รู้ซื่อๆ บ่ว่าสิเป็นเทวดาอินทร์พรหม พระพุทธเจ้าก็ตาม พระสงฆ์องค์นั้นองค์นี้ เพิ่นสิบอกชื่อว่าเพิ่นชื่อว่าหยังก็ซ่าง ได้ยินรู้ไปซื่อๆ โลด บ่ต้องเอามายึดมั่นถือมั่นว่า โอ้ เป็นผู้นั้น โอ้ เป็นผู้นี้ดอก บ่ต้องเอามา จิตมันติดอยู่หั่น โอ้ มันธรรมดาเด้ ถ้าสิเว้าเรื่องคำว่านิพพาน จำต้องทิ้งทุกอย่างเด้ คำว่าปล่อยวางก็คือต้องปล่อยทุกอย่างอีกเด้ บ่เก็บเข้าไว้เด้ บ่เก็บเข้ามาคิดเด้ คำว่าปล่อยวาง คำว่าว่างคือบ่มีอีหยังเลยที่เข้าไปสรุปอิหยังอยู่ในหั่นนั่นนะ ปล่อยวาง นิพพาน ว่าง สุญญตา สุญญตวิโมกข์ มื้อนี้ อยู่ในความว่างอย่างยิ่ง โดยบ่มีสิ่งที่เข้าไปเกาะ ทั้งๆ ที่มีอยู่นั่นแหละ โห มันธรรมดาเด้ ทั้งๆ ที่มีอยู่ แต่ว่าบ่มีอยู่ ในสิ่งที่รู้ ในสิ่งที่เห็น นั่นแหละ ถ้าเฮามีอยู่นำใด เฮาก็ไปติดไว้หม่องหั่นนั่นแหละ นั่นแหละ จั่งว่าบางคนเห็นซื่อๆ ได้ยินซื่อๆ ได้กลิ่นซื่อๆ สัมผัสรู้สึกทางกายจั่งซี้ ขนลุกวื้อก็รู้ว่าขนลุก โยกก็รู้ว่าโยก ปลื้มจิตน้ำตาไหลก็รู้ กระตุกหม่องหั่นหม่องนี้ก็รู้ บ่ต้องไปสรุป คือหยังฮึ แม่นหยังฮึ เป็นหยังคือเป็นแนวนี้ฮึ นั่น บางทีคือเสี้ยน คือเสี้ยน เดียดดาด ตามปลายเล็บปลายตีนก็มี ฝ่าตีนก็มี ตามแขนตามขา ตามหลังเสียดเข้ามาทางหัวใจก็มี ก็ปล่อยมันไปติ อย่าไปคิดเอามันมาเก็บไว้ ก็แน่มันก็แค่รู้สึกนั่นแหละ หลายอย่างอยู่ ที่พวกเฮาต้องวาง ว่างอย่างยิ่ง มันธรรมดาเด้ ต้องบ่มีอิหยัง ต้องบ่มีอิหยังเข้ามาในความคิด บ่มีสิ่งใดเข้ามาในความคิด บ่มีแนวให้คิด บ่นำมาคิด บ่มีแนวให้คิด บ่มีสรุปผลใดๆ ทั้งสิ้นนะ ว่างจากสิ่งที่มี คืออากาศนี่มันมีอยู่ แต่ว่ามันว่างจากกกไม้เด้ มันว่างจากกกไม้ มันว่างจากคน มันปราศจากทุกอย่างเลย นั่นแหละจึงว่าว่างจากสิ่งที่มี เอา เฮ็ดไปเรื่อยๆ สะสมไปเรื่อยๆ พอ